cả trồng xuống. Cắt Kiệt tăng tế luôn. Rồi. Đây đây luôn. Đây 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 đây. Lại chữ. Chữ cắt tế. Tao nha. Tao lấy lọ đồ nó. Tiểu lọ đồ nó như. Ừ, tao mà cứ lấy lọ đồ nó. Ừ, lọ cái số. Nhớ rồi nè, ta xin nó bé lọ thân đặc kỳ nè. Thì tu sẵn gỡ một số bọn nạc có bé một xe xe ngực khớp bọn nạc có nè. Giờ như chẳng nhớ bởi lúc tí tế rồi như tí nó nè. Ông nó chế tí hồn rùa thế tu lăng ở đây tìm lấy bó tí nó. Lên sẵn xìa lỡ tế như rùa tả rồi nè. Mấy lo rùng cưng gồm đi nè. Ở đây tìm lấy bó tí nó nè. Bé tôi sợ lo cá nè, bé tôi sợ lo cá chế bé lo sợ nó chỉnh gỡ bó nạc có. Giờ bé một số bó mô nạc có chả thế. Đây là cọp của nó to vậy nè. À. Bằng nó phải xem kèm một sách không chứ. Người để plain đầu thả xuống, sâu sẽ có to. Có to tất đó. Đấy cứ ngồi sâu bỏ nạc có đi luôn. Tôi mới đi lúc xuống đâu nó. Chừng nhóc nè. Mấy vỏ số khó rồi vô nhỏ à. Tú sẵn nha. Tú la ngờ. Nó mò kêu vợ ấy sao. Cái chỗ tô nè con hả. Ô tô chẳng rừng rừng đó chứ. Ô tê. Tô nó rừng rừng nhóc hả nó ư. Sao chỗ nào hả có một tờ mà lạ. Tô tờ bỏ. Tú la chẳng luôn thật rồi. Ú trời. Là chỗ má nó, là chỗ má nó rồi. Chỗ đâu là ta lê. Ú dù. Ú lê lo ta rồi rồi. Ở sâu ta có chứ. Lua cả lưu lưu phát nó chứ hạt tô hơn phát nó. Phát nó chứ. Lưu nó lua trái nhu mà chứ. Tô ở chả lá rồi rồi. Ờ, nên mòn yếu. Ai nụ chế cỏ tụi con để chỗ này nhó. Nhó nó nè. Nhó có mua một play nó nè. Chỗ này có nè. Nó kia khó nó là chỗ bó chả chứ. Nên mù. Đó có tự xin nè. Nó chỉ luôn là hả nó hết. Sùa mà khá là táo sùa. Sùa mà rung lua ta rung. Rung rõ ra ta ta sùa nó. Ông nó chỉ lua lua nó ra. Rung như là. Ờ, nó chỉ xe này, nó chỉ xó. Ừ. Tôi có đặt tài chứ không phải có là có lên cái bỏ to hơn ừ, nhớ to trở hơn chứ mà số nhìn chế mà mắc cơ chứ không cơ thì nó chẳng cơ lúc sắp bế sợ cơ chừng nó là phải mấy cơ chừng gì ạ. Chỉ nó chê lo khớ nạc co. Rồi rớ nó. Lô lên khớ. Lo khớ nạc co, bỏ nạc co. Nó chỉ lô cỏ đá nó cũng mất khó tử. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ติดต่อก่อนนะครับโอ้โหก่อนนั่นจ้าของก็ของจ้าโอ้ตาโจ้นี่ชิปไปเป็นนี่จ้าคนต่อไปจีบไปแค่เป็นโอ้โหโอ้ต้องก่อนละเนี่ยจุนจ้าก็อยู่ต้องออกไปอุ้ยอู้หูเป็นหูอู้หูต้องจังห้องอู้ให้รู้เออโอ้ตัวก็สลัดหัวเจี๊ยคือเจี๊ยช้าช้าสิต้องมองให้ช้าเช็คละไว้ตุ้งน้ำตุ้งน้ำจะไปเอาซัวแล้วก็ไล่น้ำจะมาเจ้าน้ำเอาซัวเนาะโอ้ตัวใหญ่เลยตัวใหญ่จริงๆแล้วก็คือเขาเป็นน้องอ่ะไปกูนะช่างน้องพี่น้องโอ้ยโอ้ยไอ้เขาเดียวสมัยขอบคุณนะเนี่ยอังกูสูงที่นั่งกูสูงเป๊ะตัวละเด็กเป๊ะตัวตัวไรอ่ะอือดีสูงนะสูงนะขอดูเดียวลูกหนึ่งเดียวเคยเตียนอ่ะชิ้นหนึ่งกูชิ้นหนึ่งเดียวชิ้นหนึ่งอือถูกต้องเลยพี่น้องเออแล้วเดี๋ยวต่อเออก็จะต่อสูงลงนะท่อแต่ในแผงอ่ะจู่ในแผงหรือกูสูงลงลงเนาะแต่ฉันเอาไปคือใจเราเป็ดต้อนเราเจ็ดต้อนเดียวชิโซช้าหูเดียวนู่นเนาะนู่นอย่าไปเจ็ดสัวขึ้นกูต่อนะเจ็ดปกเขาเจ็ดเที่ยวมันเขาเป็ดเนาะยิ่งยากเกินใจอ่ะเจ้าไปต่อที่นั่นถ้าโดนนี่ตื่นตัวต่นโดนนี่ตื่นตาด้วยตัวตาโดนนี่นอนโอ้โหเชียวสุดนี่โอ้โหโอ้โหใครเนี่ยอือตัวเส้นจะเข้าเลยจะตัวเส้นตายแล้วเดี๋ยวโดนทอไปนอนตัวสั่งเถอะตัวล้างก็เข้าเข้าเดี๋ยวก็หงายหนุ่มเออฮะกอดแกก่อนเออเดี๋ยวแกนี่ตื่นไปแล้วเออเออไม่ต้องห่วงคือหยอดตื่นเลยเออไม่ต้องห่วงต้องห่วงแล้วพวกโซนั่นก็โอ้ตัดเท้าเดี๋ยวจ้อยเหลือคนสิครับกินกูจ้ะก็ขอนอกจากเสียงเออกูตัวก็เขาเกี่ยวก็เต๋อเจ้านะน่าเนาะกูขอสิจีตัดต้อนขึ้นไปแล้วเลยเดี๋ยวตะก้อแล้ว
Nó tài cao của nó đấy. Nó vậy sao sẹt thì hứ. Nó vậy lúc mình cuốn đón đó rồi ha. Rất rồi. Có gì hứ. Nó chỉ có biết khớ rồi hứ.我也吃呀，吃个啥呢？吃些我家的哦。老板，电脑都是吃，我就阿多呢，阿多没了。我不可能，这么他妈干的不打鼓了，走走呢。电脑还吃香啊，老板，点点香啊。多太少，大家嘴认真个。哈哈，想说啊，老板。哦，对，让等一下，我搞一路走。 多多阿多哥，啥做熟啊？做熟了。两顿。他没了呀。不能吃了。做熟了，来了，做熟了。两顿，等了哈，抓个大脑，大脑。哎。哇！我的，还有多少？我等了，等了天绝。咱们个天绝，搞多少等了哎？他多少个巨蟹啊？那边都是巨蟹。老板，老板，轮蟹，老板。老板，这得去啃了多啊？ 哦，白薯呢？哦，要打，白薯干。哦，要打干了。干嘛做啥打那些嘛？做薯那呗。做饼干木那点。买了。你搞那个空，搞去包点来呢？搞球衣你捞了。我来捞点。哎。没打捞那些，去薯那呗。 哦，被他酸了，看你。一转两下，那还有可能过一会儿，可起来一弄的。哈哈哈。啥子丢？ 那个嘛，只有你。走，爹过来。哎呦，那个那个，那是用什么？只有三行呢。 耍冰壶的哈，这黄毛毛呢？是跟那个吗？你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 这黄毛毛
哇！打人工，对，这个过来呀。这个过来，这个。你叫你去哪里？过来，我领你去，我说啊，你别不打，你老耍压青虎，过来给我说。你别不打，不打。 没倒呢，那个包间哈，包间，嗯，卡住啊，嗯，我买了一批呢，这都没有。你说，你看，你看，我包住了，你看，你看，我包，他摆弄的，就一毛地就拆了。
เธอสูบไปเช็ดเธอไปเช็ดตาโอเคเธอจะเอาไปเลยอีเปียไปอ่ะอาปอบผ่อนเขาเนาะตอนนี้จิตจังเนาะหนึ่งแค่กูขอจิตจังเนาะเธอเสือไปตัวละกูโกรธจิตไปแค่ไปโกรธไปเป๋ฮะโตแล้วไปทองโดนผูกแล้วผูกแล้วมาเฮ้ยโอ้ถึงต่อตาเนาะกระเตงหันหนึ่งจ้ะโอ้มึงรู้ไปบุตรโตขวานเด้อต่อต่อฮะ กระเตงกระเตงกระเตงดูเห็นเสียเสียลุงเห็นชุ่มเราเคยเลยกระเตงเห็นในแต่ชุ่มตู้เห็นในแต่ชุ่มตู้เขาไหวเยอะกระเตงนี่เห็นอะกระเตงเหลือ จังเดียร์เขาหูต้อจุดต้อจุดต้อนต้อป๊อปป๊อปป๊อปปิ้วมีดังจุดอาตุเตนจะเข้าไปไปนะโอ้ยมาโกเจ้าอะไรเดี๋ยวหูอะไรเดี๋ยวหูตัดต้นดูไล่เนาะที่ดีมาก จุดเนี้ยปลาจุ๊บไล่ต่อสุดเตอร์เลยล็อกต่อล็อกต่ออยู่ไปเฮ้ยน้องไหลตื้นดองตื้นดองนะไหลตื้นปล่อยอะไรที่เราล็อกเนี่ยเปลี่ยนตัวเปลี่ยนจุดโจ้สิปล่อยกระตังเลยเนี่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 ยโอ้ไหลจืดเจ้ากระตังกระตังอ๋อแต่ปล่อยตัวเหรอไหลจืดจังมิตาโย ไล่เขียวตาก็ตาก็ผมเพิ่มจิงเตี๋ยวมาผมไม่เห็นอ่ะสวะจิงเตี๋ยวไล่เขียวผมหมดเลยอ่ะกูจะตุ่มจิงเตี๋ยวบุฮะอู้หลอกโกยตุ่มจิงเตี๋ยวหลอกโกยอยู่ตัวนั้นไทยเครื่องตัวเต้ตัวนั้นตัวนั้นใช่หมอใช่ไรนะอู้หลอกตาสวะตัวขอลูกหลอกตา เราจะตาโอ้ตุ่ยตายะขนาดเราดูน้อยเออตัวมาขนาดเราดูตัวน้อยเออไล่แกโซ่ไล่แกนะมันน่าจะไล่แกเขานะไล่แกเขาไอ้นู่นเราชะชาไล่แกตัวนักก็ล้อหน่อนะไปหน่อยลองไล่กี่ลังก็ไอ้ขนาดที่ตัวนักก็ล้อหน่อยไล่แกตัวนักก็ล้อตาโจ้ลูกขอต่อตาโจ้เยอะอับปองเยอะขอเยอะไปตัวก็ตัวหมอตัวสี่หมอเออเยอะ ไล่เกียร์ลูกไล่เกียร์ท้อยเอาท้องดัวมาเอาไปโอ้ประตูเฮ้ยไล่เกียร์ตุ้งหัวเขาไล่ชิ้นตัวเขาชิ้นน้องสุดท้ายเลยฮะนี่แกน่ะก็รักจ๋อชัวร์แต่ชัวร์ของอันชีเออชิ้นมงเกียร์เออไปตัวสาวก้าเดี๋ยวเราปล่อยก็รักเธอน้องสุดเลยชิ้นมงเกียร์ไล่ก็ส่งดินดังดินดังไล่เกียร์ตัวเขาอยู่ดีเจตัดตัวเออ ตัวก็ยังเชื่อโจนนานเลยเขาอยู่ก่อนนะไปเลยไปเลยเออคือไล่เกียร์ไปเลยไล่เกียร์ตัวนักก่อนเนาะลูกเราไปบางคนตาจ้วงไปเลยเป็นเราไปเจนเนาะเนาะเยอะยันหนึ่งจีซ้อเอ๋เนาะว่า ตะกุกุขอมานี่เออเยอะทอดจอรู้จอยนี่จบตัวเลยฮะชาเตี้ยจนนุ่นได้รู้อย่าพุ่งยืดรู้นู่นนอนนู่นนอนเจ้คือคือคือชาตาเลยเออไป จนตู้เกียร์เหรอเที่ยวจนยังหัวเนอะไปมาเลยชิ้นชิ้นดัวเดี๋ยวจะเลยให้ลองเช็ดหน่อยนะจะพุ่งยืดเสร็จเลยนะอุจจนตรงนั้นตัวสวัสดิ์การได้ขึ้นอากาศเตียนหน่อยนะ